1박 2일에 가는데 여기 집에 왔습니다. 저희 한 해피하러 가는 것 같아요. 2박 3일만 만이고 1박 1 여깄다 겟어웨이 여깄다 겟어웨이 나무 나오고 싶어가지고 굿보얘이 고생했어 도착을 했습니다 이렇게 되어있고 또 저희는 강아지를 데리고 왔기 때문에 이렇게 강아지 간식도 공짜로 이렇게 주는 센스 그리고 여기 이렇게 뷰가 이렇게 보이고 바로 옆에 키친이 있어요 그래도 있을 건 다 있는 냉장고나 에어컨 있고 그리고 여기 바로 이렇게 욕실 그리고 여기 샤워실 다 있을 건 있는데 미니멀한 사이즈죠 그리고 바로 여기가 이렇게 입구 여기 이제 밖에서 피크닉하고 저기서 이제 고기 구워먹고 이렇게 하는 거예요 정리를 해보시데요 정리를 해보시데요 어디가 저희 신났어 왜나무 잠깐 오빠 쪽으로 비온다 저기 근데 이거 지나가는 비 다음 영상에서 만나요. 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 여러분, 부릴게요. 대박, 살이 이만해. 대박, 이거. 잘 안 보이시나? 다음 영상에서 만나요. 나는 먹고 싶었지, 일도 탄두리. 하지만 넌 돈이 없었어, 나는 아무것도 없었어. 가진 것이라고 웃음밖에, 너는 유두리. 여기서부터 봐야 돼. 여기서부터 봐야 돼. 너무 잘 잤어요, 못 잤어요. 너무 잘 잤어요, 못 잤어요. 집 가고 싶어요? 집 가고 싶으면 하고 있네. 너무 잘 잤어요. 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 지난 여름바다가 너와 나와 단둘이 나도 웃고 싶었지 윤빙도 단둘이 같이 만나는 돈이 없어서 너는 아무것도 없어서 가짐없이 넌 웃음밖에 너는 유르리 흐르는 시간 속에서 너와 내 기억은 점점 이미 헤져만 다 끝난 줄 알았어 지난 여름바다가 너와 나 한둘이 내리는 별빛에 감싸 안고 같은 꿈을 꾸었지 다시 여기 바다가 이제는 말하고 싶어 네가 있어줘서 고맙다고 다시 함께하자고 내 눈이 배웠다고 지난 여름바다가 너와 나와 단둘이 나는 먹고 싶었지 윤빙도 단둘이 하지만 넌 돈이 없었어 너는 아무것도 없었어 가진 것이나 웃음밖에 너는 유르리 내 눈이 없었어 우리 같이 함께하자고 한 번 더 고맙다 내 눈이 없어서 우리 같이 고맙다 우리 같이 고맙다 이거 꼭 올려야겠어? 이거 꼭 올려야겠어? 마지막에 그거 뭐요? 가사야? 이거 꼭 막 올려야겠어? 그거 너무 별로인데 별로 말고 난 신경 안 써 내가 하고 싶은 대로 하는 거야 근데 너무 별로야 아이씨 내가 그냥 올릴 거야 추억일 뿐이라 서랍 속에 꼭 넣어뒀는데 흐르는 시간 속에서 너와 내 기억은 점점 희미해져만가 끝난 줄 알았어 지난 여름바닷가 너와 나단뒤 파도에 취해서 노래하며 같은 꿈을 꾸었지 다시 여기 바닷가 이제는 말하고 싶어 네가 애썼기에 내가 더욱 빛나 별이 되었다고 너와 내 기억은 날 너와 내 기억은 날 파도에 맥주 너와 내 기억은 날 어이제 니아 엥주